లేదు నాయన, నేనే చచ్చిపోతా. నువ్వెందుకు రా సావడం? నేనే దత్తా. ఏంది నా వెనకాల వస్తున్నా? నేనేం నీ వెనకాల వస్తాను, నువ్వేనా ముంగట నడుస్తున్నావు. అయినా ఇలా ఎన్ని రోజులని పెళ్లి చేసుకోకుండా ఉంటావు? నువ్వు ఒప్పుకునేంత వరకు. ఒక్క వారంలో మా డబ్బులు కట్టకుంటే పెద్ద మనుషులు వచ్చి నీ పొలాన్ని వేలమేస్తారు. అయినా ఇప్పుడు మనం ఆలోచన చేయాల్సింది కరెక్టా రాంగా అని కాదు. తాత కూడా ఏం పాపం చేసిండు? మనం కూడా కలిసిపోతా ఉందాం. ఏమ్రా ఏడుపుతాయి? మనవులు ఎవరైనా పోయినరా?